އައްސަލާމު ޢަލައިކުމް. ހެލްތް ޓޯކް ބައްލަވަން ތިއްބެވި ހުރިހާ ފަރާތަކަށް ޕްރޮގްރާމަށް މަރުޙަބާ ދަންނަވަން. މި ހަފްތާގެ ޕްރޮގްރާމާ އެކުވެސް ތިބޭފުޅުންނާ ބައްދަލުކޮށްލީ އަޅުން ފާތިމަތު ނަޖްދާ. ކޮންމެ ހަފްތާއެއްގެ ޕްރޮގްރާމްގަވެސް އާއްމު ސިއްހަތާ ގުޅުންހުރި ގިނަ މައުލޫމާތުތަކެއް ތިބޭފުޅުންނާ ހިސާބަށް ގެނެސްދެވޭތޯ މަސައްކަތްކުރަން. އަދި ހަމަ އެއާ އެކުގަ ކޮންމެ ހަފްތާއަކު މި ދޫކޮށްލާ ސުވާލުގެ ޖަވާބު ހޯދުމަށްޓަކާވެސް ތިބޭފުޅުން ތި ހޭދަކުރައްވާ ވަގުތުގަ ރަނގަޅު ފައިދާހުރި މައުލޫމާތުތަކެއް ލިބިގެންދާނެ ކަމަށް ޔަގީންކުރަން. މިއަދުގެ ޕްރޮގްރާމްވެސް ފަށާނީ ތިބޭފުޅުންނާ ހިސާބަށް މިދިޔަ ހަފްތާގަ ގެނެސްދިން ސުވާލުގެ ޖަވާބު ރަނގަޅުކުރެއްވި ފަރާތްތަކުގެ މެދުގަ ނެގޭ ގުރުއަތުލުމާ އެކުގަ. ޓީވީގެ ތިރިން މިހާރު ފެނިވަޑައިގަންނަވާނެ ނަންބަރުތައް ރޯލްވަމުން ދާތަން. ހަގީގަތުގަ މި ގެނެސްދެވޭ ކޮންމެ ސުވާލަކީވެސް ތިބޭފުޅުންނަށް މުހިއްމު މައުލޫމާތުތަކެއް ފޯރުކޮށްދިނުމަށްޓަކާ ގެނެސްދެވޭ ސުވާލެއް. އަޅުމެން ދުޅަހެޔޮ ސިއްހަތެއްގަ ތިބުމަށްޓަކާ މި ކުރާ މަސައްކަތަށް ބޭނުންތެރި މައުލޫމާތުތަކަކަށް މި މައުލޫމާތުތައް ވެގެން ދާނެކަން ޔަގީން. ގުރުއަތުން ހޮވުނު ފަރާތަށް ޕްރޮގްރާމްގެ ފަރާތުން ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވަން. އާއްމުކޮށް ކުޑަކުދިންނަށް މި ބަލި ޖެހޭލެއް އިތުރު، އަދި ކުޑަކުދިން އެއްވެ އުޅޭ ތަންތަނުގަ މި ބަލި ފެތުރުން އިތުރުވެގެން ދިޔުމުގެ ފުރުސަތު ބޮޑު. ކެންސަރު ބައްޔަކީ ދުނިޔޭގަ ދެވަނައަށް އެންމެ ގިނައިން މީހުން މަރުވާ ސަބަބު. ދުނިޔޭގަ އަހަރަކު 10 މިލިއަން މީހުން މި ބަލީގަ މަރުވޭ. އެ ރަށެއްގެ މި މަދިރި އުފެދި މި އާލާވަމުންދާ ތަންތަން ބަލަހައްޓަވާނެ. އެތަންތަން ބަލާ ސާފުކުރުމުގެ މަސައްކަތް ކުރިއަށް ގެންދަވާނެ. އެ ހަމަ އޭގެ 5 އަހަރު ދުވަސް ވަންދެން އަޅުގަނޑު ޑަބްލިއުއެޗްއޯގަ މެލޭރިއާ ޕްރޮޖެކްޓް އުޅުމަށްފަހު ދެން އަޅުގަނޑު ބަދަލުވީ ހެލްތް ވޯކަރު ލިޔުމުގެ ޕްރޮގްރާމަށް ބަދަލުވެ، އެތަނުން އަޅުގަނޑު ފުރަތަމަ އެލައިޑް ހެލްތް ސާވިސަސް ޓްރޭނިން ސެންޓަރުގަ ހިންގި ފުރަތަމަ ކޯހުގަ ބައިވެރިވުމުގެ ނަސީބު އަޅުގަނޑު ލިބުނު. އަޅުމެންގެ މި ކުޑަކުޑަ އާބާދީއަށް ބަލާލި ކަމުގަ ވިޔަސް، އެކި ދުވަސްވަރު ތަފާތު އެކި ބަލިތައް މުޖުތަމަޢުން ފެންނަ މިންވަރު އިތުރުވެގެންދޭ. އަޅުމެންގެ ތެރޭގަ އެންމެ އާއްމު އެއް ބައްޔަށް ވެގެންދާނެ ކަންނޭނގެ ހޭންޑް، ފުޓް އެންޑް މައުތް ޑިޒީޒް ވެސް. ގިނަ ފަހަރަށް ކުޑަކުދިންގެ ކިބައިން މި ބަލި މި ފެންނަނީ. އެހެން ނަމަވެސް ބޮޑެތި މީހުންނަށް ވެސް ހަމަ ބަލި ޖެހުމުގެ ފުރުސަތު އޮވޭ. ޕްރޮގްރާމްގެ މިހާ ހިސާބުން ތިބޭފުޅުންނާ ހިސާބަށް މި ގެނެސްދެނީ މިކަމާ ގުޅޭގޮތުން ތައްޔާރުކޮށްލާފައިވާ ވީޑިއޯ ސްޕޮޓެއް. ހޭންޑް، ފުޓް އެންޑް މައުތް ބައްޔަކީ ވައިރަސްއަކުން ޖެހޭ ގައިންގަޔަށް އަރާ ބައްޔެއް. ކޮންމެ މީހަކަށްވެސް މި ބަލި ޖެހުމުގެ ފުރުސަތު އޮވޭ. ނަމަވެސް އާއްމުކޮށް ކުޑަކުދިންނަށް މި ބަލި ޖެހޭލެއް އިތުރު، އަދި ކުޑަކުދިން އެއްވެ އުޅޭ ތަންތަނުގަ މި ބަލި ފެތުރުން އިތުރުވެގެން ދިޔުމުގެ ފުރުސަތު ބޮޑު. މި ބަލި އާއްމު ގޮތެއްގަ ފެތުރެނީ ބަލި ޖެހިފައިވާ މީހާގެ ނުވަތަ ކުއްޖާގެ ކުޅު، އަރިދަފުސް، ބޮޑުކަމުދާފަދަ ތަކެތިން ބަލި ޖެހުމުން ނަގާ ފޮޅުން ނިކުންނަ ދިޔައިން. ކެއްސާ ކިނބިހި އަޅާއިރު ނޭވާލާ ނިޒާމްގެ ޒަރީއާއިން. މި ބަލީގެ ވައިރަސް ހަށިގަނޑުގަ އަށަގަންނަތާ 3 ދުވަހާ 7 ދުވަހާ ދޭތެރޭގަ އަލާމާތްތައް ފެންނަން ފަށާ. މި ބަލީގެ އަލާމާތްތަކުގެ ތެރޭގަ ކަރުތެރެ ފާރުވުން، ކާހިތްނުވުން، ވަރުދެރަވުން، ހުންއައިސް ބޮލުގަ ރިއްސުން، އަތްތިލަޔާ ފައިތިލާގަ ރަތްކުލާގެ ބިހިތަކެއް ނެގުމަށްފަހު ފެންފޮޅަކަށް ބަދަލުވުން ހިމެނޭ. މި ބަލި ފެތުރުމުން ރައްކާތެރިވުމަށް ގިނަގިނައިން އަތްދޮވުން، އާއްމުކޮށް އަތްލާ ތަކެއްޗާ ތަންތަން ސާފުކުރުން، ބަލި ޖެހިފައިވާ ކުދިން އެހެން މީހުންނާ ދުރުގަ ގެންގުޅުމާ، ސްކޫލަށާ މީހުން އެއްވެ އުޅޭ ތަންތަނަށް ނުދިޔުން، އަދި ބޭނުންކޮށްފައިވާ ނެޕީ، ޓިޝޫ ފަދަ ތަކެތި ރައްކާތެރި ގޮތުގަ ނައްތާލުން ހިމެނޭ. ބަލީގެ އެއްވެސް އަލާމާތެއް ފެންނަ ނަމަ، ލަސްނުކުރައްވާ ސިއްހީ އެހީތެރިއެއްގެ ލަފާ ހޯއްދަވާ. އަދި ބަލިން ރައްކާތެރިވުމުގެ ފިޔަވަޅުތައް އަޅުއްވާ. ހޭންޑް، ފުޓް އެންޑް މައުތް ބަލި ފެތުރުމުގެ ފުރުސަތު ބޮޑީ، ހ، މާބަނޑު މީހުން، ށ، ކުޑަކުދިން، ނ، އުމުރުން ދުވަސްވީ މީހުން. މި ސުވާލުގެ ޖަވާބު ފޮނުއްވާނީ ޕީއެސްއެމް އެއާ މެދުވެރިކޮށް. ސުވާލުގެ ޖަވާބު ރަނގަޅުކޮށްގެން ގުރުއަތުން ހޮވޭ ފަރާތަކަށް ވަރަށް އަގުހުރި އިނާމެއް ލިބިގެންދާނެ. ޖަވާބު ފޮނުވުމުގެ ސުންގަޑިއަކީ އަންނަ ހަފްތާގެ ބުދަ ދުވަހުގެ އިރުއޮއްސި 6 ޖެހުމާ ހަމަޔަށް. ކެންސަރު ބަލި ފަދަ ބަލިތަކަކީ ހަގީގަތުގަ ބަލި ތަހައްމަލް ކުރާ މީހާގެ އިތުރުން އެމީހާގެ ވަށައިގެން އުޅޭ މީހުން ވެސް ވަރަށް ގިނަ ތަކްލީފްތަކަކާ، ބުރަތަކެއް އަދި ހިތާމަތަކެއް ހަމަ އެމީހާޔާ އެކުގަ އެކްސްޕީރިއަންސް ކުރާ ބަލިތަކެއް. މިފަދަ ބަލިތައް އަޅުމެންގެ މުޖްތަމަޢުގަ އިތުރުވަމުން ދާ ދިޔުމަކީ ކަންބޮޑުވާންޖެހޭ ކަމެއް. އަދި މިކަމަށް ސަމާލުކަން ދީ ރައްކާތެރިވުމަށްޓަކާ ވެސް އަޅުމެން މަސައްކަތްތަކެއް ކުރަންޖެހޭ ކަމެއް. ޕްރޮގްރާމްގަ ދެން މި ގެނެސްދެނީ ތިބޭފުޅުންނާ ހިސާބަށް ކެންސަރު ބައްޔާ ބެހޭގޮތުން ތައްޔާރުކޮށްފައިވާ ރިޕޯޓެއް. ކެންސަރު ބައްޔަކީ ހަށިގަނޑުގެ ބައެއް ސެލްތައް އުފެދޭ އުފެދުން ކޮންޓްރޯލުން ނެއްޓި، އާދަޔާ ޚިލާފަށް ގިނައިން ސެލް އުފެދުމުން ޖެހޭ ބަލިބަލީގެ ތެރެއިން ހިމެނޭ ބައްޔެއް. ކެންސަރު ބަލީގެ ވަރަށް ގިނަ ވައްތަރުތައް ހުރޭ. އަދި މި ބައްޔަކީ ހަށިގަނޑުގެ އެކި ތަންތަނުގަ އުފެދިދާނެ ބައްޔެއް. މީގެ އިތުރުން ކެންސަރުގެ ޓިއުމަރުތައް އުފެދިފައިވާ ސަރަހައްދުގެ ޓިޝޫތަކާ ސެލްތައް އެހެން ހިސާބުތަކަށް ފޯރާ ފެތުރޭ. މި ބަލި ދުރާލާ ދެނެގަނެ ފަރުވާ ނުލިބިއްޖެނަމަ، ނުވަތަ ފަރުވާއިން ކޮންޓްރޯލް ނުކުރެވިއްޖެނަމަ، ހަށިގަނޑުގެ އެހެން ބައިތަކަށް ނުވަތަ ގުނަވަންތަކަށް ބަލި ފެތުރިގެންދޭ. ކެންސަރު ބައްޔަކީ ދުނިޔޭގެ ދެވަނައަށް އެންމެ ގިނައިން މީހުން މަރުވާ ސަބަބު. ދުނިޔޭގަ އަހަރަކު 10 މިލިއަން މީހުން މި ބަލީގަ މަރުވޭ. މީގެ ތެރެއިން 40% މީހުންނަކީ ދިރިއުޅުމުގެ ވައްޓަފާޅީގަ ގެންގުޅޭ ނުރަނގަޅު އެކި އާދަތަކުގެ ސަބަބުން ކެންސަރު ބަލި ޖެހި މަރުވާ މީހުން. ކެންސަރު ޖެހުމަށް އެންމެ ގިނައިން މަގުފަހިވަނީ ދިރިއުޅުމުގެ ވައްޓަފާޅިއާ ގުޅުންހުރި ހިރާސްތަކުގެ ސަބަބުން. އެހެންކަމުން، މިފަދަ އަމަލުތަކުން ދުރުވުމާ، ކެންސަރު ބަލި ދުރާލާ ދެނެގަތުމަށް ސްކްރީން ކުރުމަކީ، ބަލި ޖެހުމުގެ ފުރުސަތު ހަނިކޮށް، އަދި ބަލި ޖެހިފައިވާނަމަ، ބައްޔަށް އަވަހަށް ފަރުވާ ހޯދާ، ބަލި ރަނގަޅުވުމުގެ ފުރުސަތު އިތުރުވެގެންދާނެ ކަމެއް. ދުނިޔޭގެ ސިއްހަތު ޖަމިއްޔާއިން ރާއްޖޭގެ 2020 ވަނަ އަހަރުގެ ތަފާސް ހިސާބުތަކުގެ މައްޗަށް އަންދާޒާކޮށްފައިވާ ގޮތުގަ، ރާއްޖޭގަ އަހަރަކު މަރުވާ މީހުންގެ 17% މީހުން މަރުވަނީ ކެންސަރު ބަލީގަ. މާލެ ސަރަހައްދުގެ ހޮސްޕިޓަލްތަކުން 2019 ވަނަ އަހަރުން ފެށިގެން މައުލޫމާތު އަދާހަމަކޮށް، ޑިޖިޓަލްކޮށް ބަލަހައްޓަމުންދާ ކެންސަރު ބަލީގެ މީހުންގެ ދަފްތަރުގަ ހިމެނޭ މައުލޫމާތަށް ބަލާއިރު، ރާއްޖޭގަ ކެންސަރުގެ ބައިވަތްތަކުގެ ތެރޭގަ އުރަމަތީގެ ނުވަތަ ބްރެސްޓް ކެންސަރާ، ފުއްޕާމޭގެ ކެންސަރު، ލޭގެ ކެންސަރު، ތައިރޮއިޑް، ލިވަރ އަދި ޕްރޮސްޓޭޓް ކެންސަރުގެ އިތުރުކަން ފާހަގަކުރެވޭ. ކެންސަރު ބަލި ޖެހުމަށް މަގުފަހިވާ ހިރާސްތައް ވަނީ ދިރިއުޅުމުގެ އާދަކާދަޔާ ވައްޓަފާޅިއާ ގުޅިފަ. މީގެ ތެރޭގަ ދުންފަތުގެ އިސްތިޢުމާލު ކުރުމާ، ދުންފަތުގެ ދުމަށް ހުށަހެޅުން، ކެއުންބުއިމުގެ ނުރަނގަޅު އާދަތައް، ދުފުން، އެކަށީގެންވާ މިންވަރަށް ހެލިފެލިވެ ކަސްރަތުކޮށް ނޫޅުން، ބަރުދަން ހުންނަންވާ ވަރަށްވުރެ އިތުރުވުން، ބަނގުރާ ބުއިން، އަލްޓްރާވައިލެޓް ރޭޑިއޭޝަނަށް ހުށަހެޅުން ހިމެނޭ. ކެންސަރު ބަލީގެ ނުރައްކަލުން ރައްކާތެރިވުމަށް ކުރެވިދާނެ ކަންތައްތަކުގެ ތެރޭގަ ހެޕަޓައިޓިސް ބީއާ ހިއުމަން ޕެޕިލޯމާ ވައިރަސް، އެޗްޕީވީ، ވެކްސިން ޖެހުން، ދުންފަތުގެ އިސްތިޢުމާލު ނުކުރުމާ، ދުންފަތުގެ ދުމުން ރައްކާތެރިވުން، ދުފުމާ ދުރުހެލިވުން، އަލްޓްރާވައިލެޓް ރޭޑިއޭޝަނުން ރައްކާތެރިވުން، ދަރިފުޅަށް ގާތުން ކިރުދިނުން، ރައްކާތެރި ގޮތުގަ ޖިންސީ ގުޅުން ހިންގުން، ކެއުމުގަ މޭވާޔާ ތަރުކާރީ ވީހާވެސް ގިނައިން ބޭނުންކުރުން، ޤަވާއިދުން ކަސްރަތުކޮށް، ބަރުދަން އެއްވަރެއްގަ ހިފެހެއްޓުން، އަދި ޤަވާއިދުން ކެންސަރު ބައްޔަށް ސްކްރީން ކުރުން ހިމެނޭ. އާއްމު ސިއްހަތު ރައްކާތެރިކުރުމަށްޓަކާ ކުރެވޭ މަސައްކަތްތަކުގެ ތެރެއިން ހަގީގަތުގަ ވެކްޓަރ ކޮންޓްރޯލް ކުރުމުގެ މަސައްކަތަކީ ވެސް ހަމަ ފާހަގަކޮށްލެވޭ މަސައްކަތެއް. މި މަސައްކަތް ކުރުމުގަ ހެލްތް ޕްރޮޓެކްޝަން އެޖެންސީގެ އިތުރުން މި ކައުންސިލްތަކާ އަދި އެނޫންވެސް މުއައްސަސާތަކުގެ ބައިވެރިވުމާ އެކުގަ މި މަސައްކަތްތައް ކުރިއަށް މި ގެންދެވެނީ. ޕްރޮގްރާމްގެ މިހާ ހިސާބުން އަޅުން ބައްދަލުކޮށްލަނީ ސްޓޭޓް މިނިސްޓަރ މުހައްމަދު ރަފީޤްގާ. ތިބޭފުޅުންނާ ހިސާބަށް ސިޓީތަކާ އިދާރީ ދާއިރާތައް ހިންގުމާ އާއްމު މަސައްކަތްތަކާ ބެހޭ ވުޒާރާއިން މަދިރި ކޮންޓްރޯލް ކުރުމަށްޓަކާ މި ކުރެވޭ މަސައްކަތްތަކުގަ އެބޭފުޅުންގެ ދައުރަކީ ކޮބާތޯ އެ މައުލޫމާތު ގެނެސްދިނުމަށްޓަކާ ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ ޕްރޮގްރާމަށް. ޝުކުރިއްޔާ. މި ލާމަރުކަޒީ ގާނޫނުގެ ދަށުން ރަށު ކައުންސިލްތަކުން ދޭ ހިދުމަތްތަކުގެ ތެރޭގަ ހިމެނިގެން އެބަދޭ ވަރަށް ބޮޑަށް މި ޕްރައިމަރީ ހެލްތް ކެއާއާ ސިއްހީ ރައްކާތެރިކަމާ ގުޅޭ އަސާސީ ހިދުމަތްތައް ދިނުން. މި ކިހިނެއް ކުރިއަށް ދާ ކަމެއްތޯ؟ އާދެ، ޕްރައިމަރީ ހެލްތް ކެއާ ގުޅޭ ކަންކަން ކައުންސިލްތަކުން ވިލަރެސް ކުރުމާ، ސިއްހަތާ ގުޅުންހުރި އަސާސީ ހިސާބުތައް އެއްކޮށް ބެލެހެއްޓުމާ، ސިއްހީ އިދާރާތަކާ ކައުންސިލްތަކާ ދެމެދު އޮންނަ ގުޅުން ބަދަހިކޮށް ކޯޑިނޭޝަން ރަނގަޅުކުރުމަށް ބާރު އެޅުން އެއްކަމެއް އެއީ. އެގޮތުން މި ރަށްރަށުގަ މި އެނދުމަތި ކުރެވިފަ ތިބޭ ނޫނީ އުމުރުން ދުވަސްވެފަ ދާއިމީ ގޮތެއްގަ ބަލި މި ބައްޔަށް ފަރުވާ ކުރަމުންދާ ފަރާތްތަކުން ބައެއްފަހަރަށް މި ގެއިން ނިކުމެވޭ ހާލަތެއް ނޯވޭ ދެއްތޯ. މި އެފަދަ ހާލަތްތަކުގަވެސް މި ހެލްތް ފެސިލިޓީއަކުން އެ ރެގިއުލާކޮށް މޮނިޓާ ކުރެއްވި ނަމަވެސް ކައުންސިލްތަކުން ވެސް ބައްލަވާނެ އެފަދަ ބަލިމީހުންގެ މައުލޫމާތުތައް އެއްކުރައްވާފަ ހުންނާނެ. އެފަދަ ބަލިމީހުންނަށް ޒިޔާރަތްކުރުމާ އެފަދަ ބަލިމީހުންނަށް ދެވެންޖެހޭ ސަޕޯޓް، މެންޓަލް ސަޕޯޓާ އެ ކަންތައްތައް ކުރިއަށް ގެންދަވާނެ ކައުންސިލްތަކުން ވެސް އާއްމު ގޮތެއްގަ. ދެން އަދި ހަމަ އޭގެ އިތުރުން މުޖްތަމަޢުގެ ސިއްހީ ދުޅަހެޔޮކަން ކުރިއެރުމަށް ބޭނުންވާ ބައެއްކަހަލަ ވަސީލަތްތައް ހޯދަދީ، އެތަންތަން ބެލެހެއްޓުން ވެސް އެއީ ކައުންސިލްތަކުން ކުރައްވާ ކަމެއް. އެއީ އެނގިވަޑައިގަންނަވާނެ ރަށްރަށުގަ މި ކުޑަކުދިންނަށް ބޭނުންވާ ޕާކް މިހާރު ހުރި ބައެއް ރަށްރަށުގަ ނުއެއް ހުންނާނެ. އެހެންނަމަވެސް، 2026 ވަނަ އަހަރު ނިމެންވާއިރަށް ހުރިހާ ރަށެއްގަ މިދެންނެވި ކަހަލަ ކުޑަކުދިންނަށް ޚާއްޞަ ޕާކްތަކެއް ވެސް އަނެއް އެޅިގެން ދާނެ. އޭގެ އިތުރުން އަދި މިހާރު ގިނަ ރަށްތަކުގެ ޖިމް ވެސް ހުންނާނެ. އެހެންވީމަ އެ ޖިމްތަކުގެ ބޭނުން ހިއްޕެވުމަކީ ހަގީގަތުގަ ސިއްހީ ދުޅަހެޔޮކަމަށް ވަރަށް ބޮޑަށް ދެވޭ ސަޕޯޓެއް އެހެންނޫންތޯ. އަދި އޭގެ އިތުރުން މި ރަށްރަށުގެ މި ފުޓްސަލް ދަނޑުތަކާ އަދި އެނޫނަސް ވޮލީ ކޯޓްތަކާ، ބެޑްމިންޓަން ކޯޓްތަކާ މިތަންތަން އިތުރުވެގެން ދިއުމަކީ ހަގީގަތުގަ ރަށްރަށުގެ މި މުޖްތަމަޢުގެ ދުޅަހެޔޮކަމަށް ލިބިގެންދާ ވަރަށް ބޮޑު ބާރެއް އެއީ ދެއްތޯ. އަހާލާ ހިތްވަނީ އާއްމު ސިއްހަތު ރައްކާތެރިކުރުމުގެ ގާނޫނުގެ ދަށުން ހެދިފަ އެބަހުރޭ ގަވާއިދުތަކެއް. އަދި ހާއްސަކޮށް މި މަދިރިއާ މިފަދަ ބަލިތައް ޖައްސާ ބާވަތުގެ އެހެނިހެން ސޫފާސޫފި ކޮންޓްރޯލް ކުރުމަށްޓަކާ އަމަލު ކުރަންޖެހޭ މިންގަނޑުތަކެއް ވެސް އުސޫލުތަކެއް ވެސް ބަޔާން ކުރެވިފަ އެބަވޭ ގަވާއިދުގަ. އެހެންވީމަ މި ގަވާއިދު ތަންފީޒު ކުރުމުގަ މިނިސްޓްރީން ބަލަހައްޓަނީ ކިހިނެއްތޯ؟ އާދެ، މި މަދިރިއާ މީދަލާ ބަލިޖައްސާ އެހެނިހެން ސޫފާސޫފިތައް މި ކޮންޓްރޯލްކޮށް އަމަލުކުރަންޖެހޭ މިންގަނޑުތަކާ އުސޫލުތައް ބަޔާންކުރުމަށް ގަވާއިދު އޮންނާނެ ދެއްތޯ. އެހެންވީމަ އެ ގަވާއިދުގެ ދަށުން މި ރަށްރަށުގަ ކައުންސިލްތަކުން މި ފަޅުކޮށް ހުންނަ ގޯތިތަކާ އަދި ޕާކްތަކާ ނޫނީ އެނޫނަސް މި އެހެން ހުންނަ އެފަދަ ތަންތަން، މިސްކިތްތަކުގެ ގޯތިތަކާ ދެއްތޯ، މިހެން ހުންނަ ތަންތަން ބަލަހައްޓަވަމުން ގެންދަވާނެ. ދެން އޭގަ މި އެބޭފުޅުން އެ ތަންތަން ހަމަ ވަރަށް ރަނގަޅަށް މި ރެގިއުލާކޮށް މި ބަލަހައްޓަވާ އެ ކަހަލަ ތަންތަން ނައްތާލައްވަމުން ގެންދަވާނެ. ދެން އެނގިވަޑައިގަންނަވާނެ މި ގަވާއިދުތަކުގަ ވަރަށް ބޮޑަށް އޮންނާނެ ދެއްތޯ، އެ ތަނެއްގެ ވެރިފަރާތުން މިސާލަކަށް ފަޅު ގޯއްޗެއް ކަމަށް ވަންޏާ، އެ ތަނަކުން ޒިންމާވާންޖެހޭނެ، އެތަނެއް ސާފުކޮށް ބެލެހެއްޓުމަކީ އެ ބައެއްގެ ވަރަށް ބޮޑު ޒިންމާއެއް. މި ހަމައެހެންމެ ވެރިފަރާތުން ނޫޅުއްވާ ކަމަށް ވަންޏާ ހަވާލު ކުރެވިފަ ހުންނަ ފަރާތަކުން ޖެހޭނެ ޒިންމާ ނަންގަވާ ރަނގަޅަށް އެތަން ސާފުކޮށް ބަލަހައްޓަވަން. އެހެންވީމަ އެގޮތަށް އަމަލު ނުކުރާ ކަމަށް ވަންޏާ ކައުންސިލްތަކުން ދެން އަޅުއްވަންޖެހޭ ފިޔަވަޅުތައް ވެސް އަޅުއްވާނެ. އޭގެ ތެރޭގަ އެނގިވަޑައިގަންނަވާނެ މި ނަސޭހަތް ދިނުމާ އަދި ބައެއް ކަހަލަ ޖޫރިމާނާ ވެސް ހުންނާނެ. އެހެންވީމަ އެގޮތުން އެ ކުރައްވަންޖެހޭ ކަންތައް އެބޭފުޅުން ގަވާއިދުން ކުރައްވަމުން ގެންދަވާ ގިނަ ރަށްރަށުގަ އާއްމު ގޮތެއްގަ. ވެކްޓަރ ކޮންޓްރޯލް ކުރުމަށްޓަކާ ޓާސްކް ފޯސްތައް އެކުލަވާލެވިގެން އެބަދޭ. މިގޮތަށް އެކުލަވާލެވޭ މި ޓާސްކް ފޯސްތަކުގެ މަސައްކަތްތައް ކުރިއަށްދާ ގޮތް ހިއްސާކޮށްލަދެވިދާނެތޯ؟ އާދެ، އާއްމު ގޮތެއްގަ މި ޓާސްކް ފޯސްތަކުން އެބޭފުޅުން މި ބޮޑަށް މި ހަރަކާތްތެރި ވަނީ އައުޓް ބްރޭކެއް ފެށުނީމަ. އެނގިވަޑައިގަންނަވާ ރާއްޖޭގެ އާއްމު ގޮތެއްގަ ހަމަ ވަރަށް ގިނައިން ޑެންގީ ދެއްތޯ. އަދި އަމްދުން މި ވިއްސާރަ މޫސުން އަންނައިރުގަ މިސާލަކަށް މި ދުވަސްވަރު މި ހަމަ ޑެންގީ މަޑުމަޑުން އެދަނީ ދެއްތޯ. ޕީކް މައްޗަށް ދަމުން އެދަނީ. އެހެން މިހެން ކޮންމެ އަހަރެއްގެ ވެސް ހާއްސަކޮށް ވިއްސާރަ މޫސުމުގަ ވަރަށް ބޮޑަށް ޓާސްކް ފޯސްތަކުން އެބޭފުޅުން ގުޅިގެން ހަމަ މި އެ ރަށެއްގެ މި މަދިރި އުފެދި މި އާލާވަމުންދާ ތަންތަން ބަލަހައްޓަވާނެ. އެތަންތަން ބަލާ ސާފުކުރުމުގެ މަސައްކަތް ކުރިއަށް ގެންދަވާނެ. މި ދެން އަދި އޭގެ އިތުރުން މި އެބޭފުޅުން އެކަމާ ބެހޭ ރިޕޯޓް ހިއްސާ ކުރައްވާނެ ކައުންސިލަށާ އަދި އެ ރަށެއްގަ ހުންނަ ހެލްތް ފެސިލިޓީއަކަށް. ރަފީޤްގެ ވާހަކައިގެ ކުރިން ވެސް ފާހަގަ ކުރައްވައިފި އައުޓް ބްރޭކެއް އައިސް އެފަދަ ހާލަތެއް އަތުވެއްޖެ ކަމުގަ ވާ ނަމަ، މި ތިބޭފުޅުން ވަރަށް ހާއްސަ އިސް ދައުރެއް މި އިސްނެގުމާއެކުގަ ގިނަ މަސައްކަތްތަކެއް ކުރެވިގެންދާ ވާހަކަ. އަހާލާ ހިތްވަނީ މި މަދިރިއާ މީދަލާ އަދިވެސް މިފަދަ ބަލިތައް ޖައްސާ މި ބާވަތުގެ ސޫފާސޫފިން ޖެހޭ ބަލިތަކުގެ އައުޓް ބްރޭކެއް އައިސް އެކަހަލަ ސިޗުއޭޝަނެއްގަ ތިބޭފުޅުން ރެލެވެންޓް ސްޓޭކް ހޯލްޑަރސްތަކާ ސިއްހީ ވުޒާރާއާ އެޗްޕީއޭއާ ގުޅިގެން މަސައްކަތްތައް ކުރިއަށް މި ރާވަވަނީ ނޫނީ ގެންދަނީ ކިހިނެއް ބާވަ؟ އާދެ، މި އެފަދަ ހާލަތެއްގަ މި އެނގިވަޑައިގަންނަވާނެ މިދިޔަ އަހަރު ވެސް އަދި މި އަހަރު ވެސް ކުރީކޮޅުގަ އެކަހަލަ އައުޓް ބްރޭކެއް އައިސްގެން ހަމަ އަޅުމެން މިނިސްޓްރީއާ ކަމާ ގުޅުން ހުރި އެހެނިހެން އިދާރާތައް ގުޅިގެން، އޭގެ ތެރޭގަ ހަމަ ހެލްތް މިނިސްޓްރީއާ ގުޅިގެން، އަދި އަޅުމެން ލެވެލްގަ އެކަންޏެއް ނޫން ދެއްތޯ ހަމަ މި އަނެއް އެންމެ ސީނިއާ ލެވެލްގެ މިނިސްޓަރސް ބައިވެރިވެވަޑައިގަންނަވާ ގޮތަށް ހަމަ މާސް ކްލީން އަޕް، އަނެއް މުޅި މާލެ ވެސް ހަމަ ސާފުކުރުމުގެ ޕްރޮގްރާމެއް ހިންގެވި ދެއްތޯ. އޭގެ ތެރޭގަ ކުރިން މިދެންނެވި ތަންތަނުގެ އިތުރުން މި ކާނުތަކާ އެއްޗެހި ސާފުކޮށް ހަމަ ރެގިއުލާކޮށް، ޚާއްޞަކޮށް މާލޭގެ ޕަބްލިކް ވޯކްސް، އަޅުމެންގެ ޕަބްލިކް ވޯކްސް ޑިޕާޓްމަންޓުން އެބޭފުޅުން މި ކާނުތައް ސާފުކުރުމާ މި ކަހަލަ މަސައްކަތްތައް ގެންދެވި ހަމަ އެ އައުޓްބްރޭކް ކޮންޓްރޯލް ވަންދެން އެ މަސައްކަތް ބަރާބަރަށް ކުރިއަށް ގެންދަވާނެ ބޭފުޅުން. ދެން އަދި އެހެން ނޫނަސް އޭގެ އިތުރަށް މި ވިއްސާރަ މޫސުން އައިސް ފެން ހަރުލާ ކަހަލަ ގޮތެއް ވާކަމަށް ވަންޏާ ހަމަ އެ ބޭފުޅުން އެ މަސައްކަތް ކުރައްވާނެ. އަދި މާލޭގަ އެކަންޏެއް ނޫން. ރަށްރަށުގަ ވެސް މި އަޅުމެން މިނިސްޓްރީގެ ޕަބްލިކް ވޯކްސް ޔުނިޓް ހުންނަ ހަތް ރަށެއް އޮންނާނެ. އެ ރަށްތަކުގައި ވެސް އެ މަސައްކަތް ބޭފުޅުން ހަމަ ގަވާއިދުން ކުރައްވާނެ. ދެން އަދި އެނގިވަޑައިގަންނަވާނެ މިއަންނަ އަހަރުން ފެށިގެން ރާއްޖޭގެ ހުރިހާ އަތޮޅެއްގަ ޕަބްލިކް ވޯކްސް ޔުނިޓްތައް އުފައްދަވާ ގޮތަށް މިހާރު ސަރުކާރުން ވަނީ ހަމަޖައްސަވާފަ. އެހެންވީމަ އަޅުމެންނަށް މި މުސްތަޤްބަލްގަ މިއަންނަ އަހަރުން ފެށިގެން މި ކުރިން ތި ވިދާޅުވި މި މަސައްކަތްތަކަށް އިތުރު ވަރަށް ބޮޑު ބާރެއް، ވަރަށް ބޮޑު އެހީތެރިކަމެއް ލިބިގެން ދާނެ ރަށްރަށުގަ. މިފަދަ އައުޓްބްރޭކްތައް ދިމާވެއްޖެ ހާލަތްތަކުގަ އެ މައުލޫމާތު ކައުންސިލްތަކާ ހިއްސާކުރަނީ މި ކިހިނެއްބާ މައުލޫމާތު ހިއްސާކުރުމުގެ ކަންތައްތައް ކުރިއަށް ގެންދަނީ؟ އާންމު ގޮތެއްގަ މި އެނގިވަޑައިގަންނަވާނެ ސިއްހީ ދާއިރާ އެރަށެއްގަ ހުންނަ ހެލްތް ފެސިލިޓީއަކުން އެޗްޕީއޭއަށް ރިޕޯޓް ކުރައްވާނެ ދެއްތޯ، ސަރވެލެންސް ރިޕޯޓް ގަވާއިދުން ފޮނުއްވާނެ ދެއްތޯ. އެހެން އާދަޔާ ހިލާފަށް މި އަނެއް ކޭސެސް އިތުރުވާ ކަމަށް ވަންޏާ، އެކަން އަނެއް ކައުންސިލަށްވެސް އެނގިވަޑައިގަންނަވާނެ، އަނެއްކާ އެ ރަށެއްގެ ހެލްތް ފެސިލިޓީއަކުން ކައުންސިލާ ހިއްސާ ކުރައްވާނެ މައުލޫމާތު. އެހެންމަ އެގޮތުން އަޅުމެންވެސް ކައުންސިލުން އެ އާދަޔާ ހިލާފަށް ކޭސެސް އިތުރުވާ ކަމަށް ވަންޏާ އެ މައުލޫމާތު ދެއްވާނެ. ދެއްވީމަ، މި އެފަދަ ހާލަތްތަކުގަ ހަމަ އަޅުމެން އެޗްޕީއާ ގުޅިގެން އޮންލައިންކޮށްވެސް އެ މައުލޫމާތު ދިނުމާ ދެއްތޯ ކޮންޓްރޯލް ކުރަން ކުރަންޖެހޭ މަސައްކަތްތައް ކުރެވެމުން ދޭތާ ދެއްތޯ. ދެން އެ ކުރިން ތި ވިދާޅުވި ރަށްރަށުގަ މި އޮންނަ މި ހެލްތް ޓާސްކް ފޯހުގެ އިތުރުން މި އެބޭފުޅުންނަށް ބޭނުންވާ އިތުރު މައުލޫމާތު ދިނުމާ ކުރަންޖެހޭ އިތުރު މަސައްކަތުގެ ލަފާ އަބަދުވެސް މިނިސްޓްރީ އަޅުމެން އެޗްޕީއާ ގުޅިގެން ދެމުން ގެންދޭ ދެއްތޯ. ނިންމާލުމުގެ ކުރިން އަހާލާ ހިތްވަނީ، އާއްމު ސިއްހަތު ރައްކާތެރިކުރުމުގެ ގާނޫނުގެ ދަށުން ހެދިފާ މިވާ ގަވާއިދުތަކާ އެއްގޮތަށް، ހާއްސަކޮށް ވެކްޓަރ ކޮންޓްރޯލް ކުރުމުގަ މަދިރީގެ ޒަރީއާއިން މިޖެހޭ ބަލިތަކުން މުޖުތަމައު ރައްކާތެރި ކުރުމާ މިފަދަ ކަންތައްތަކަށް ރިއާޔަތްކޮށް ހެދިފާ މިވާ މިންގަނޑުތަކާ އުސޫލުތައް މި ތަންފީޒު ކުރުމުގަ ކައުންސިލްތަކަށް ހުރި ގޮންޖެހުންތަކަކީ ކޮބާބާއޭ؟ އެންމެ ބޮޑަށް މި ތަންފީޒު ކުރުމަށް މި ދިމާވާ ގޮންޖެހުމަކީ ކުރިން ދެންނެވިހެން ވަރަށް ގިނަ ބައެއް ރަށްރަށުގަ އާދަޔާ ހިލާފަށް ގިނައިން ފަޅު ގޯތިތައް އޮންނާނެ ދެއްތޯ، އަދި ބޮޑެތި ގޯތިތައް. އެހެން އޮންނައިރު ގިނަ ފަހަރަށް އެ ގެތަކަކީ، ގޯތިތަކަކީ ހަމަ މި ރަށްރަށުގަވެސް މިހާރު ހަމަ ގޭޓް ލެވިފަ ތަޅުލެވިފަ ހުންނަ ތަންތަން. އެހެންވީމަ، އެ ތަންތަނަށް އެކްސެސް މި ވަނުމުގަ އެ ހުންނަ ދަތިތަކުގެ ސަބަބުން ބައެއް ފަހަރަށް އުނދަގޫތައް ދިމާވޭ. އެފަދަ ހާލަތްތަކުގަ މި ކައުންސިލާ އަދި މި ބައެއް ހާލަތްތަކުގަ ޕޮލިހާ ވެސް ގުޅިގެން އެ ތަންތަން މި ހުޅުވޭނެ ގޮތްތައް އެ ހަވާލުކުރެވިފަ ހުންނަ ފަރާތެއް ބައެއް ފަހަރަށް ރަށުގަ ނުވެ އުޅޭ ދެއްތޯ. އެހެންމަ އެފަދަ ފަރާތްތަކަށް ވަނުމުގަ ހުންނަ ދަތިތަކެއް ވެސް ހުރޭ. އަދި އޭގެ އިތުރުން މި ކޮންސްޓްރަކްޝަން ސައިޓްތައް މި ރަށްރަށުގަވެސް މިހާރު ފުދޭވަރަކަށް ހާއްސަކޮށް ބޮޑެތި ރަށްތަކުގަ އެބަހުރޭ. އެތަންތާނގަ މަސައްކަތް ކުރަމުން ދާއިރު މި ގަވާއިދުގެ ދަށުން އެބައޮތް ދެއްތޯ އެ މަސައްކަތް ކުރާ ކޮންސްޓްރަކްޝަން ކުންފުންޏެއް ޒިންމާވާން ޖެހޭނެ. އެހެން ނަމަވެސް ބައެއް ހާލަތްތައް އެބަހުރި އެތަންތާނގަވެސް ހަމަ އާދަޔާ ހިލާފަށް މި ފެން ހަރުލާ ގޮތް ދިމާވެގެން ދިމާވާ ބޮޑެތި ގޮންޖެހުންތައް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ އަޅުގަނޑުގެ ޕްރޮގްރާމްގަ ބައިވެރިވެ ވަޑައިގެން ހަމަ ވަރަށް މުހިއްމު މައުލޫމާތުތަކެއް ތި ގެނެސްދެއްވީ. އާއްމު ސިއްހަތު ރައްކާތެރިކުރުމުގެ މަސައްކަތުގަ ހަމަ އަޅުގަނޑުމެންނާ އެކުގަ ބައިވެރިވެ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރައްވާކަން ފާހަގަކުރައްވާފަ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. ޝުކުރިއްޔާ. އާއްމު ސިއްހަތު ރައްކާތެރިކުރުމުގެ މަސައްކަތަކީ ހަމަގައިމުވެސް ވަރަށް ގިނަ ވުޒާރާތަކެއް އެކުވެގެން ކުރެވޭ މަސައްކަތެއް. އަޅުގަނޑުމެން އެންމެންގެ އަމާޒަކީ ވެސް ދުޅަހެޔޮ އުފާވެރި މުޖުތަމައުތަކެއް ބިނާކުރުން. ދުޅަހެޔޮ އުފާވެރި މުޖުތަމައުގެ ވާހަކަ ދައްކާއިރުގަ އާއްމު ސިއްހަތު ރައްކާތެރިކުރުމަށްޓަކާ ޒަމާނުއްސުރެ ގިނަ މަސައްކަތްތަކެއް ކުރަމުންދޭ. ތިބޭފުޅުން ވެސް ހަނދުމަފުޅު ހުންނަވާނެ ކަންނޭނގެ އެންމެ ކުރީގަ ޕަބްލިކް ހެލްތް ދާއިރާގަ މަސައްކަތް ކުރެއްވި ބޭފުޅުންގެ ވަރަށް ބުރަ މަސައްކަތްތަކުން އަޅުމެން ދިވެހިރާއްޖޭގެ ސިއްހީ ދާއިރާއަށް ވަރަށް ގިނަ ބޮޑެތި ކަންތައްތަކަކުން އަރައިގަނެވުމުގެ ފުރުސަތު ލިބިގެން ދިޔަ. ޕްރޮގްރާމްގަ މި ހަފްތާގަ މި ހިމަނާލަނީ ވަރަށް ހާއްސަ ބޭފުޅެއްގެ ޕްރޮފައިލް. މި ދާއިރާގަ ވަރަށް ގިނަ އަހަރުތަކެއް ވަންދެން މަސައްކަތް ކުރައްވާ، ވަރަށް ގިނަ ހިދުމަތްތަކެއް އަޅުމެންނަށް ކޮށްދެއްވާފަވާ ވަރަށް ހުނަރުވެރި ބޭފުޅެއްގެ ވަރަށް އިންސްޕަޔަރިން ވާހަކަތަކެއް. އަޅުގަނޑު ނަމަކީ މުހައްމަދު އިސްމާއިލްފުޅު. އަޅުގަނޑު އުފަން ރަށަކީ ނައިފަރު. އަޅުގަނޑު ތައުލީމް ހާސިލް ކުރީވެސް އަދި އަޅުގަނޑުގެ ޅަ ތުއްތު އަދި ޒުވާން ހަޔާތުގެ ބޮޑު ބައެއް ދިޔައީ ނައިފަރު. އަޅުގަނޑު މާލެއަށް އައީ ރަށުން ލިބެން ނެތް ފަރުވާއެއް ހޯދުމުގެ ބޭނުމުގަ މާލެއަށް އައީ. މާލެއަށް އައިސް މާލޭގަ ދުވަސްކޮޅަކު އުޅުމަށްފަހު އަޅުގަނޑު ސަރުކާރުގެ ވަޒީފާއަކަށް ފުރަތަމަ ވަޒީފާއެއް އަޅުގަނޑަށް ލިބުނީ. އަޅުގަނޑަށް ފުރަތަމަ ލިބުނު ވަޒީފާއަކީ ޑަބްލިއުއެޗްއޯގެ ޑޮމިސިލަރީ ވޯކަރެއްގެ ވަޒީފާ. އަޅުގަނޑު ވަޒީފާގެ އޭރުގެ އެންމެ މުހިއްމު މަސްއޫލިއްޔަތަކީ ރާއްޖޭގަ ޑަބްލިއުއެޗްއޯއިން ކުރިއަށް ގެންދިޔަ މެލޭރިއާ ކޮންޓްރޯލް ކުރުމުގެ ޕްރޮގްރާމުގަ ބައިވެރިވުން. އެ ޕްރޮގްރާމުގަ އަޅުގަނޑު ކުރަންޖެހޭ ކަންތައްތަކުގެ ތެރޭގަ މީހުންގެ ލޭ ނެގުމާ، ލޭ ތަހްލީލް ކުރުމަށްޓަކާ ތައްޔާރުކޮށްދިނުމާ، މަދިރިއާ ބެހޭ ކަންތައްތައް، މަދިރި އުޅޭ ތަންތަނަށް ގޮސްގެން މަދިރި އާލާވާ ތަންތަން ބަލާ، އެތަންތަނުން މަދިރި ހިފާ، އޭގެ ފަޅާ، މަދިރި ފަޅާ، އޭގަ ބަލީގެ އަސަރު ހުރޭތޯ ބަލާ، އެ ކަންތައްތައް ކުރުމާ، އެއީ އޭރު އަޅުގަނޑުގެ އެންމެ މުހިންމު މަސައްކަތަކީ. ޑަބްލިއުއެޗްއޯއަށް އަޅުގަނޑު ވަނީ 1968 ވަނަ އަހަރު. އެ ހަމަ އޭގެ 5 އަހަރު ދުވަސް ވަންދެން އަޅުގަނޑު ޑަބްލިއުއެޗްއޯގަ މެލޭރިއާ ޕްރޮޖެކްޓުގަ އުޅުމަށްފަހު ދެން އަޅުގަނޑު ބަދަލުވީ ހެލްތް ވޯކަރު ކިޔެވުމުގެ ޕްރޮގްރާމަށް ބަދަލުވެ، އެތަނުން އަޅުގަނޑު ފުރަތަމަ އެލައިޑް ހެލްތް ސާވިސަސް ޓްރޭނިން ސެންޓަރުގަ ހިންގި ފުރަތަމަ ކޯހުގަ ބައިވެރިވުމުގެ ނަސީބު އަޅުގަނޑަށް ލިބުނު. ދެން ހިސާބުން އަޅުގަނޑު ދެން ފެށީ ރާއްޖޭގެ ސިއްހީ ޚިދުމަތުގެ ތެރެއަށް އަޅުގަނޑަށް ވަދެވުނީ. ފުރަތަމަ އަޅުގަނޑު ދިޔައީ ހދ. އަތޮޅަށް. ހދ. ހެލްތް ސެންޓަރުގަ އަޅުގަނޑު ގާތްގަނޑަކަށް އަހަރެއްހާ ދުވަހު ހޭދަކުރުމަށްފަހު، ދެން އަޅުގަނޑު އައީ ޅ. އަތޮޅަށް. ޅ. އަތޮޅުގަ އަހަރެއްހާ ދުވަހު ވެފަ، ދެން އަޅުގަނޑު މާލެއަށް ބަދަލުކުރުމަށް ސަރުކާރުން ބޭނުންފުޅުވެގެން ކުރެއްވި މަސައްކަތްތަކެއް ތެރޭގަ އަޅުގަނޑު އަނެއްކާވެސް ޖެހުނީ އަލިފް އަތޮޅަށް ދުވަސްކޮޅަކަށް ދާން. އެތާވެސް 10 ވަރަކަށް މަސް ދުވަހު ހުރުމަށްފަހު ދެން އަޅުގަނޑު ބަދަލުވީ ޕަބްލިކް ހެލްތަށް. ދެން އަޅުގަނޑު ވީ ރާއްޖެތެރޭގެ ހެލްތް ސެންޓަރތައް ހިންގުމުގެ އިސްވެރިޔަކަށް. އެހެންވީމަ އޭރު އަޅުގަނޑު ހެލްތް ސެންޓަރތައް ހުރީ ވަރަށް ހާލުގަ. ހެލްތް ސެންޓަރތައް ހިނގަނީ އޭރު ކުދި ކުދި ކޮޓަރިތަކެއް ކަހަލަ ތަންތަނުން ނުވަތަ ގުދަން ގުދަނުގަ. އެހެންވީމަ ހެލްތް ސެންޓަރ ހިނގާނެ ފުރަތަމަ އިމާރާތްތަކެއް އަޅަން ފެށުނީ އަޅުގަނޑު އެކަމާ ހަވާލުވި ފަހުން. އަދި އެތަނުގަ އޭރު ވަޒީފާ އަދާކުރާނެ މީހުންނެއް ނުތިބޭނެ. ހެލްތް ވޯކަރު އެއީ ހާރަކީ ވެސް އެއީ، ތަރާވީހަކީ ވެސް އެއީ، އަނގަޔަށް ލާން އޮތް ކަރަންފުލަކީ ވެސް އެއީ. އެ ހުރިހާ ކަމެއް ކުރަން ޖެހޭނެ ހެލްތް ވޯކަރު. އެހެންވީމަ އެތަނުން އަޅުގަނޑު ދެން ފަހުން ނަރުހުން އެތަނަށް ވަޒީފާ ހަމަޖައްސާ، މަސައްކަތު މީހުން ހަމަޖައްސާ، ކާތިބުން ހަމަޖައްސާ، ޑޮކްޓަރުން ހިސާބަށް ގޮސް، ހިސާބު ހެލްތް ސެންޓަރ ޑިވެލޮޕް ތަރައްގީގެ ދުވެލީގަ ފުރަތަމަ ފިޔަވަޅުތައް އަޅަން ފެށީ އަޅުގަނޑު އެތަނުގަ ހުރެގެން. މިހާރު އެ ދުވަސްވަރު އެހާ ބަލި ގިނައެކޭ އަޅުގަނޑުމެންނަކަށް ލިޔުންތަކަކުން ނުފެނޭ. އޭގެ ސަބަބަކީ ބަލި ޖެހެނީ ކިހިނެއް، ބައްޔަކީ ކޮބާކަމެއް މީހުން ދެނެގަންނާކަށް ނެތް. މިސާލަކަށް ބައްލަވާ، ކެއްސަނީ. އެކަމަކު ޓީބީ އުޅޭ ވާހަކަ އެކަކުވެސް ނުބުނާނެ. ހުން އަންނަނީ މެލޭރިއާއެކޭ ނުބުނާނެ. އެކަމަކު ދެ ދުވަހުން އެއް ދުވަހު ހުން އަންނާނެ. އެހެންވީމަ އެ ބަލިތައް ބޭރަށް ހިންގުން ވެސް ބޭރަށް ހިންގަނީ. އޭގެ ތަފާތު ބައްތަކާ އޭގެ ގޮތްތަކެއް ނެތް. ބަލި ޖެހުނީމާ ދެން ވާނެ ގޮތްތަކާ އެ ބަލީގެ އަލާމަތްތަކެއް ނެތް. އެހެންވީމަ މީހުންނަކަށް ނޭނގެ ބުނެދޭކަށް. އެހެންވީމަ އޭރު ގިނަ އުޅެނީ ބޭރަށް ހިންގުމާ، ހުމާ، ރާއްޖެ ބައްޔާ، ކަސް އެޅުމާ، މިކަހަލަ މަދު ބައްޔެއް. އެކަމަކު ހަގީގަތުގަ ބަލިތައް އުޅޭ. އެއީ އަޅުގަނޑުމެން އެނގެނީ ފަހުން އަޅުގަނޑުމެން ހެލްތް ސެންޓަރތަކުގެ މަސައްކަތްތައް ފުޅާވެގެން ދާން ފެށީމަ މީހުންނަށް އެކަންތައް އެނގެން ފެށީމަ މީހުން އައިސް ބުނާނެ ތިމަންނަ މިވެނި ކަމެއް ވެގެން އެވެނި ކަމެއް ވެގެންނޭ މިއުޅެނީ. އެހެންވީމަ މީހުންނަށް އަމިއްލަ ދެނެގަންނަން އެނގިއްޖެ ފަހުން ބަލިތަކަކީ ކޮބާކަން. އެހެންވީމަ ބަލިތައް އޭރުވެސް މަދީ ކިޔަން ހަގީގަތު. ހަގީގަތުގަ މީހުންނަށް ނޭނގެނީ އަދި އަޅުގަނޑުމެންނަށް ވެސް އޭރު މީހުންނަށް ކިޔާދޭން ވެސް އޭރު ނޭނގުނީ. ދެން އަޅުގަނޑުމެން ވެސް އަޅުގަނޑުމެންގެ މައުލޫމާތު މުއްސަނދި ކުރަމުން ދިޔަ ދިޔަހެން އަޅުގަނޑުމެންނަށް އެމީހުންނަށް ބަލިތައް ކިޔާދީ، ބަލި ޖެހޭ ގޮތާ، ބަލިން ރައްކާތެރި ތިބޭނެ ގޮތްތަކާ، ބަލި ފަސޭހަވީމަ ދެން ކަންތައް ކުރާނެ ގޮތްތަކާ އަޅުގަނޑުމެން އެމީހުންނަށް ކިޔާދީ. މިހާރު ރާއްޖެތެރޭގަ މަސައްކަތުގެ ތަޖުރިބާއަކީ ވަރަށް ބޮޑު ކަމެއް އިނގޭތޯ. އެއީ ރާއްޖެތެރޭގެ ހެލްތް ސެންޓަރތަކުގަ ކުރިން އަޅުގަނޑު ދަންނަ އެއްވެސް މީހަކު ނެތި އަމިއްލަ އެކަނި މާ އެކަނި އުޅެން ޖެހުނު. އެންމެ ބޮޑެތި އެއްކަންތައް އެއީ މިހާ ބޮޑެތި އަތޮޅުތައް އެންމެ އަތޮޅަކަށް އެންމެ ހެލްތް ސެންޓަރެއް. އެހެންވެއްޖެ އަތޮޅުތެރެ ދަތުރު ކުރަން ޖެހޭ. ދަތުރު ކުރަން ޖެހޭ ބައެއް ފަހަރަށް ވާގޮތަކީ އަޅުގަނޑުމެންނަކަށް ދަތުރު ކުރާނެ އުޅަނދެއް ނޯވޭ. އިންޖީނު އެޅި އެއްވެސް އެއްޗެއް ނުހުރޭ. ފަލި ޖަހާފަ، ރިޔާ ނަގާފަ ދަތުރު ކުރަން ޖެހެނީ. އެހެންވީމަ ފެންނަން އޮންނަ ރަށަކަށް ވެސް ދެވިދާނެ އަށެއްކަ ގަޑިއިރު. އެހެންކަމުން އަނެއްކާ އެހެން އުޅެނިކޮށް މޫސުން ނުބައިވެއްޖިއްޔާ އަޅުގަނޑު އެބަ ތިބެން ޖެހޭ ކަނޑުގަ. ދޯނި ބަންޑުންވެ، އަތުގަ ހުރި ބޭސްކޮޅު ގެއްލި، އަޅުގަނޑުމެން އެއްކަމެއް ނުވެ، އެ ރަށަށް ދާއިރު އަޅުގަނޑު އަތުގަ ނޯންނާނެ ހިއްކައިލާނެ ހެދުމެއް ވެސް. ދެން އަޅުގަނޑު ޖެހެނީ ކޮންމެސް މީހެއްގެ އަތުން މުންޑަކާ، ޕަންޖު ފަރާހެއް ކަހަލަ އެއްޗެއް ނުވަތަ ޓީޝާޓެއް އެއްޗެއް ހޯދާނެ. އެހެންވީމަ އެއީ އަޅުގަނޑުމެން ކުރަން ޖެހުނު އެންމެ ބޮޑު އެއް ތަޖުރިބާ. އެ ދަތުރުފަތުރު ކުރުމާ، މުޅި އަތޮޅު ބަލަހައްޓަން ޖެހުމާ، އެތަންތަނަށް ދާން. ދެން އެޕިޑެމިކެއް އެއްޗެއް ފެށިއްޖެ، މިބުނީ ރޯގާއެއް އެއްޗެއް ފެށިއްޖެ، ތަފާތު ރޯގާތައް. އެކަމަކު މީހުންނަކަށް އޭރު ނޭނގެ ބޮޑެތި ރޯގާތަކުގެ ކަންތައް. އެންމެ ބޮޑަށް ރާއްޖެ ފުރަތަމަ ބަލައިގެން އެއް ރޯގާއަކަށް ވާނެ ކޮލެރާ. ކޮލެރާ އާގޮތެއް އަދިވެސް ނޭނގެ. އެކަމަށް އަޅުގަނޑުމެން އެތައް ފަހަރު މަސައްކަތް ކުރިސް ނޭނގުނު. އެކަމަކު ކޮލެރާގެ ސަބަބުން މީހުންނަކަށް ނޭނގުނު ކޮލެރާ ޖެހުނީމާ އެއީ ހަށިގަނޑުން ފެން ހުސްވެގެން ކަން ގިނަ ފަހަރަށް މީހުން މަރުވި. އަޅުގަނޑުމެން ކުޑަކުދިންނަށް ފެނެއް ނުދެމު. ފެން އެކުދިންނަށް ނުދެނީ ކީއްވެ؟ މީހުން ބުނަނީ ގިނަ ފެން ބޮވި ވަރަކަށް ބޮޑުކަމު ދެވޭނެ، އަވަސް އަވަހަށް ދެވޭނެ، އެހެންވީމަ ދީގެން ނުވާނެ. އެހެންވީމަ އެކުދިން ކޮންމެ ފެން ނުބާ ބަނޑުން ވެސް ޖަހާލާ. އެހެންވީމަ އެ ހިސާބަށް ދިޔައިރު އެއީ މީހުންގެ އެނގުމުގެ ފެންވަރު ހުރިވަރު. ޕަބްލިކް ހެލްތުގެ މަސައްކަތަކީ އޭރު މުޅި ރާއްޖެ އޮތީ ޕަބްލިކް ހެލްތު މަސައްކަތް. އެކަމަކު ޕަބްލިކް ހެލްތު މަސައްކަތެއް ނޭނގެ. އެހެންވީމަ މީހުންނަށް ނޭނގި ތިބެގެން މީހުން ކަންތައްތަކެއް ކުރީ. އަދި މީހުން ނުކޮށް ތިބި ކަންތައްތަކެއް ކުރީ ވެސް އެމީހުންނަށް ނޭނގޭތީ. އެކަމަކު މިއަދު އެހެނެއް ނޫން އަޅުގަނޑުމެންނަކަށް. އަޅުގަނޑުމެންނަށް މިއަދު އެނގޭ. ހުރިހާ ތަނަކަށް މި މަގުމަތިން ބަލާލިޔަސް ބައްޔެއް ޖެހިއްޖެ ހަދާނެ ގޮތާ އެއްޗެހި ކިޔާދޭ. ރޭޑިއޯ ޕްރޮގްރާމްތައް ހަމަ މެދުނުކެނޑި މެދުނުކެނޑި އިވެނީ، އިވެމުންދަނީ. ފޮތްތައް މިއޮތީ ލިބިފަ. އަޅުގަނޑުމެންނަށް މިއޮތީ މުޅި ދުނިޔެއާ ހަމަ ކުޑަ އިރުކޮޅަކުން ހަމަ ފޯނުގެ ޒަރީއާއިން ވެސް ގުޅާލައިގެން ބަލީގެ މައުލޫމާތު ހޯދަން ޖެހޭ. ދިވެހި އެންމެހާ އަޅުގަނޑު އަޚުންނާ އުޚްތުންނާ ލޮބުވެތި ގާތް ރަޙްމަތްތެރިންނަށް ދަންނަވަންވީ، އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގެ ވައްޓަފާޅި ކިތަންމެ ބަދަލުތަކެއް އައިކަމުގަ ވެސް އަޅުގަނޑުމެންގެ ސިއްހީ ކަންތައްތައް ދޭންވާ ސަމާލުކަން ދީ، އެ ކަންތައްތައް ރަނގަޅުކުރަމާ ހިނގާށޭ. ކެއިންބުއިމުގެ އާދަ ރަނގަޅުކުރާށޭ. ހިނގާބިގާބި އުޅުމަށް ހަރަކާތްތެރި އުޅުން އެއީ އަޅުގަނޑުމެން ކޮންމެހެން ކުރަންޖެހޭނެ ކަމެއް ކަމަށް ހަނދާން ބަހައްޓާށޭ. ބަލި ޖެހޭނެ، ބަލި ޖެހުނީމާ ބަލި ފަސޭހަކުރަން މަސައްކަތް. އެކަމަކު އެޔަށްވުރެ ރަނގަޅުވާނެ ބަލި ޖެހުމުގެ ކުރިން އެކަމަށް ދޭންވާ ސަމާލުކަން ދިނުން. ކީއްވެހޭ ބަލި މިހާރު އަޅުގަނޑަށް އެނގޭނެ ބަލި ޖެހޭ ގޮތް. ބަލި ޖެހެނީ ކޮންކޮން ކަހަލަ ސަބަބެއް މެދުވެރި ވެގެންކަން. އެހެންކަމަށް ވަންޏާ އަޅުގަނޑުމެންނަށް އެކަންކަމަށް ސަމާލުކަން ދެވިދާނެ. އެކަންކަމުން ދުރުވެވިދާނެ. ކިތަންމެ ބޭނުންވިޔަސް، ކިތަންމެ ކާހިތްވިޔަސް، ކިތަންމެ އުޅޭހިތްވިޔަސް، އެ އުޅެންވާ ކޮންމެހެން އުޅެންވާ ގޮތްތައް ނޫން. އެހެން ގޮތްގޮތަށް އުޅުން ދޫކޮށްލަމާ ހިނގާށޭ. ދުޅަހެޔޮ ސިއްހަތެއްގަ ތިބުމަކީ ހަގީގަތުގަ ލިބޭ ވަރަށް ބޮޑު ނިޢުމަތެއް. ފުރިހަމަ ސިއްހަތެއްގަ އަޅުގަނޑުމެން ތިބޭއިރު ހަގީގަތުގަ އިހުސާސް ނުކުރެވިދާނެ ބަލިވީމަ މިކުރެވޭ ތަކްލީފް، އުފުލަން ޖެހޭ ވޭން. އެހެންވީމަ އަޅުގަނޑުމެން އެންމެންނަކީ ވެސް އަބަދުވެސް ފުރިހަމަ ސިއްހަތެއްގަ ތިބުމަށްޓަކާ މަސައްކަތް ކުރާ ބަޔަކަށް ވާން އެބަޖެހޭ. ދުޅަހެޔޮ ކަން މަތީގަ އަބަދުވެސް އުޅުމަށްޓަކާ މަސައްކަތްތަކެއް ކުރަން އެބަޖެހޭ. އަޅުގަނޑުމެން މި ގެނެސްދޭ މައުލޫމާތަކީ ކޮންމެ ހަފްތާއަކު ވެސް ދުޅަހެޔޮ ދިރިއުޅުމެއް ތިބޭފުޅުން އުޅުމަށްޓަކާ އަމަލުތައް ބައްޓަން ކުރަންވީ ގޮތާ، ސަމާލުކަން ދޭންވީ ކަންތައްތަކުގެ މައްޗަށް ބިނާކޮށް ގެނެސްދެވޭ ވަރަށް އަގުހުރި މައުލޫމާތުތަކެއް. މި މައުލޫމާތުތަކުގެ ބޭނުން އެންމެ ފުރިހަމަޔަށް ހިއްޕަވާ ކޮންމެ ބޭފުޅަކީ ވެސް ދުޅަހެޔޮ ދިރިއުޅުމެއް ހޯދުމަށްޓަކާ އަމަލުން އެކަން ދައްކާ ބަޔަކަށް އެބަ ވާންޖެހޭ. އަޅުމެންގެ މި ބިޒީ ޝެޑިއުލްގެ ތެރެއިން ހަމަ އަޅުމެންގެ ސިއްހަތަށްޓަކާ ވަގުތުތައް ހުސްކުރައްވާ ހެޔޮ ރަނގަޅު އާދަތަކުގެ މަތީގަ ދެމިތިބޭ ބައެއްކަމުގަ ވާން އެބަޖެހޭ. މި ހަފްތާގެ ޕްރޮގްރާމަކީ ވެސް ތިބޭފުޅުން ބަލާހިތްވާ ކަހަލަ ޝައުގުވެރި ބައިތަކާ އެކުގަ ގެނެސްދެވުނު ޕްރޮގްރާމެއް ކަމަށް އުއްމީދު ކުރަން. އަންނަ ހަފްތާގަ ވެސް މުޅިން އާ މައުލޫމާތުތަކާ އެއްކޮށް ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ ވަކިވެލަން. ބާއްޖަވެރި ރޭގަނޑަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް.